นั่น อ่าน แสนบาทได้ แสนบาทได้ เจ้าสิสู้อยู่บ่ สู้ สู้อยู่บ่ยาวเอ้ย โอ้ เรารวยได้ บ่ เลย เว้าดีนะเฮ้ย หากมาตกซีน เอ้า เฒ่าแก่มักบ่ติ มักแล้ว ขอโทษ เจ้าอายุจักปี 3 ปี ฮะ 3 ปี 20 ไป 13 20 ไป เว้าจับเจือนึกว่า 3 ปีซั่นบ่ 3 ปี บ่ว่า เห็นว่ากะ มาอีกมา กินส้มกันอีกรอบหนึ่งมา จะมาไถนาสิบ่รอด ย่านมันไถนาบ่รอด สั่งว่าเท่านี้บาทนี่เนาะ มันสิแล่นเข้าป่าเลยเลย สิแล่นเข้าป่าได้เลย ก็บ่เผาเข้ามันแหละ เฮ็ดได้ไดซะ เอา พบเจอกันเด้อพี่น้องเด้อ ในคลิปนี้เนาะ กับ ฮะ เห็ดปวกงอก เว้าดีนะ เอาดีนะ ไป อยู่ไส ใช้ของไอ้พวกมันออกแล้ว อยู่ไสล่ะ แถวหน้าเขานี่ แถวนี้แหละเขาเคยเอา แถวใดหม่องใดที่เจ้าเคยเอาน่ะ อยู่ปูอยู่หน้าโคกปู หมายไว้แล้วบ่หม่องมันน่ะ จื่ออยู่บ่เรือนมันน่ะ จักมีแต่ย่างเลาะไปเลาะมา เพราะ เลย อ่ะโก้ย ปลามื้ออื่นขึ้นบ่ เออ ให้ปลา เออ ออกดีบ่บ่ยาว เอาออกดีแล้ว เว้าดีนะเฮ้ย ไม่ได้ทับไปสิ เออ โอ้โหโพดโพพี่น้องเอ้ยเนาะ มื้อหนักสาวน้อยมันเด้อ บื้นนะ เอ้ย บื้นนะให้เฮาเอาสาวน้อยมานำ สิเมือไถนาเราเลย สิเมือไถนาซอยสาวน้อยซั่นบ่ เออ โอ้ เอาเงินหน้าไป ฮะ มาบีบแต่ เป็นจั่งใดเฮ้ย คือจั่งว่านั่นแท้ มันมักสาวน้อย เออ มักน้องน้อยนี่บ่ ทางอ้ายชื่อว่าจั่งใด อ้าว หมอนี่ก็ได้ ฮะ ช่อยนำกัน ชื่อจั่งใดก็ บ่ฮู้ บ่ ชื่อเจ้าหั่นใด ชื่อสันดี สันดีเนาะ แสนดี แสนดี มักน้องน้อย เคยเห็นหน้าน้องเพิ่นแล้ว เห็นแล้ว ครั้งหนึ่ง มักเลยบัดนี้ มักเลย มักเลย ตาย ช่างเป็นแท้เด้พี่น้องเอ้ย เฮ็ดได้ใดซั่นบาดนี้ ถามหาน้องน้อยตั้งแต่มา ผู้ประตูนก็บ่ได้เปิดคลิปดอกเนาะ มาฮอดจอดถึงละ สำบายดีเด้อล่ะเด้อ สบาย สำบายดี สำบายดี สำบายดีเด้อพี่น้อง กราบสำบายดีและสวัสดีเบิดสู่คู่สู่คน พบเจอกัน มา บาดนี้ กินคือเก่า เออ กินส้มม่วงคือเก่า เว้าดีมักก็ดีเนี่ย เออ จะไปหาเลยบ่จักเฮือนละ สิไปหาน้องน้อย บ่ฮู้เฮือนน้องน้อย บ่ฮู้เฮือนละ บ้านนาแพก เจ้าเคยเข้าอยู่บ่ บ่เคย บ่เคยเข้า ไหวบ่ เจ้าไหวบ่ล่ะ นาเรา ไหว แสนหนึ่งผู้ใดแม่เราเอานั่น อ่าน แสนบาทได้ แสนบาทได้ เจ้าสิสู้อยู่บ่ สู้ สู้อยู่บ่ยาวเอ้ย โอ้ เรารวยได้ บ่ เลย เว้าดีนะเฮ้ย หากมาตกซีน เอ้า เฒ่าแก่ปากเชตัวนี่ แล้วคือเข้ากับมืออีก แล้วคือเข้าสิลงอีก ติดเพดาน บ่จับเจือเจ้าเฮ็ดงานหยังอยู่ปากเซ ก่อสร้าง งาน ติดเพดานพร้อม อ๋อ เฮ็ดงาน ทำงานก่อสร้างบ่ จอดเหล็ก จอดเหล็ก โอ้ เป็นช่าง เว้าง่ายๆ ช่างเฮ็ดเฮือน ช่างแสนดี เห็นนายมาเฮ็ดเฮือนน้องนี่ก็เฮาจอดเหล็กก็ได้ บ่ ได้อยู่จอดเหล็ก ทางเจ้าคนบ้านนี้เลยบ่ บ้านเดียวกันบ่ล่ะ บ้านเดียว อ๋อ ตัวใกล้ๆ เฮือนใกล้ๆกัน ใกล้กันเฮือนเจ้านะ ตัวอ้ายจอดรถจักรอ่อนเด้ ตัวเฮือนหลักไทย ยังอยู่ได เฮายังบ่ทันได้เข้าอยู่ เฮามาหาน้องเพิ่นนี่เป็นครั้งที่สอง มีแต่เบาเต่งกับเบานิว วานนี่บ่ โดย เฮาหากนมาครั้งที่สองนี้ มักบ่ติ มักแล้ว ขอโทษ เจ้าอายุจักปี 3 ปี ฮะ 3 ปี 20 ไป 13 20 ไป เว้าจับเจือนึกว่า 3 ปีซั่นบ่ 3 ปี บ่ว่า เห็นว่ากะ ก็บ่ฮู้แหละ เกินแม่บ่บอก 20 ปลายปี หรือว่า 3 ปีพี่น้อง เออ 3 ปีมันสิสมกันครับ มันน้องน้อยอยู่บ่ แสนบาท น้องน้อยเพิ่นยัง 10 ปลายเลย เจ้าพัด 3 ปี ว้า แต่บักหำนี่ก็ยังกลัวเลยนี่ เออ จักปีล่ะเจ้า 3 4 13 14 บุญเฮืออ้ายนั้นพาไปก็ได้ เนาะ ไอ้บ่ตูนพาไป บ่ได้เฮืออ้ายบ่ อ้ายคนใด ผู้ เอ้ยนางตรงเด้ ไอ้แก้ว ไอ้แก้วนะ โอ้ ให้บื้นนี่ใช่บ่าวแก้วพาไป ไปเบิ่งเฮือนลาว โอ้ย นี่ก็ได้ เฮ้ย พอกันนะ โอ้ย ชู้ไวดีบ่ บ่าวจำเจือ ไว ปีนี้ก็ เอาไปกันเล่นอยู่นี่ ทั้งคาดดำนาพร้อม โอ้ ดำนาเลยบ่ รวบเพิ่นสิเมือไถหดนาซอยน้องน้อย สิเมือคาด เมือไถ เมือดำ เฮ็ดให้แล้วว่าซั่นซะ เออ เออ โดยแล้วว่า บ่ ครั้งนี้ดิ เนาะ สิว่าจั่งใดพี่น้องเอ้ย ถ้าน้องน้อยเบิ่งอยู่กับ อัน พิจารณาเบิ่งเด้อ น้องน้อยเด้อ ในคลิปนี้พี่น้องเอ้ย พอดีทางผู้บ่าวสนใจ อยากไปไถนาซอย ปีนี้นะสำบายเลยปีนี้ มันบ่ยาก มีผู้ขับรถไถเปลี่ยนล่ะ น้อยเอ้ย เบิ่งเด้อล่ะเด้อ ผู้บ่าวหยังเกาะ จันดี แสนดี แสนดี เออ แสนดี ฟังแต่ชื่อก็ยังม่วนเลยนะ บ่ยาวเว้ย ได้อยู่ซะเนาะ ฮะ เราซื้อแสนพอดีบ่ เออ แสนบาทไม่เท่า จักสิแสนบาท แสนกีบได้หรอ เออ เป็นไงบ่ยาว เจ้ามาลุอยู่นั่น พ่อเราลุอยู่บ่ หาที่พ่อเรานี่ หากันสิพ่อนี่ หากันมาบ่เจ้ากะ มาเฝ้าข้าตลอด มาเฝ้าข้าตลอด แต่บ่ได้มาหาน้องๆเพิ่นนี่บ่ มา มาคือกัน มาบาง เป็น มา กับน้องเพิ่น มาเล่น เป็นพี่น้อง เป็นพี่น้อง เป็นพี่น้องกัน อันนี้คือละบ่าวเด้ เฮือนละบ่าวจะบ่ อันนี้ก็ลูกหลานบ่นี่ หลาน หลาน ตัวละบ่าวตาบอดอันเด้ อ๋อ อันนั้นละบ่าวจะบ่ อ๋อ อันพ่อทางน้องงานนี้ แต่เก่า แม่นบ่ล่ะ แต่เก่าละบ่าวบ่ตาบอดมาไถนาซอยลาว ทีนี้ถึงว่าเลิกแก่ข้าวซอยเพิ่น บ่ โอ้ แสดงว่าลุได้ซั่นพี่น้องเอ้ยเนาะ เออ แสดงว่าลุได้นี่นะ ขาวเลยนี่ แบ่งกันนึกว่าบ่เจือที่ความขาวติ ว้าวโต เออ คำพูดว่าก็ โอ้ย บ่ได้เห็นขาอ่อนคือหรอกแล้วหั่นเนาะ เออ เบิ่งคักแล้ว เออ นี่บ่น้องชายหล่าเจ้านั่นล่ะ โอ้ ชมว่าหล่อดิหน่อย สิได้เมียงามเลย คำคนหล่อนี่ บ่ได้ มันจะกลับบ่บ่เนี่ย บ่ กินบ่ได้ หล่อบ่ถึกทหารติ ฟังคักๆโลดหลาย หล่อบ่ถึกทหาร ชื่อจังได๋เจ้า แม่น ชื่อแม่น เออ แม่นมณีวันบาดนี่ เฮ็ดหยังก็มีแต่แนวมันแม่นโลดแหล้วนี่ เออ เนาะ หน้าตา ใหญ่มาแล้วพอแฮงแล้ว ทางผู้เอื้อยสิตามหา น้องข้อยไปไสเด้ ว่าแล้วเนาะ ผู้สาวไปแล้วบ่จักหรอก ว่าแล้ว เออ มีน้องผู้เดียวซ้ำ เอา พี่น้องเอ้ย ก็พูดคุยกันเนาะ ในช่วงเที่ยงหาบ่ายว่าซั่นซะ บรรยากาศป้าฮ้อนแท้ๆ ว่าสิมากินเห็ด แกงเห็ดนำน้องๆเพิ่น เห็นมันออก เพิ่นขายกันตามทางหั้นนะ ยันว่าแต่เจ้าไล่นำแน่ซะเลาะ ให้ข้อยไปก้านอยู่ ไปบ่ ฮะ ไปบ่ ไปก้าน ก้านอยู่ไสเฮ้ยนะ เรา อยู่เราอยู่ดงพุ้นบ่ ป๊า บ่ย่านบ่ สิบ่ดงบ่เฮ้ย บ้านเฮาก็หลายก็เด้อ มีขนุนใหญ่ เออ บ่นะ เห็ด โอ้ย ปวก เห็ด เห็ดปวก เห็ด เห็ดน่ะเขาก้าน ให้โลดให้แน่เว้ย เออ ยามนี้มันบ่ ยามดำนาพวกเขาก้านตลอด บ่ เห็ดปลูกได้ หาก้าน หากแต่แม่นคุก แม่นความมันระเบ้าอยู่แล้ว เขาก้านกลางคืนอย่างได้ เขาไปจากทั่ว เนาะ หมู่ก็ หมู่แม่น หมู่แม่นหยัง มันเหยียบทางใด เหยียบทางใดเมื่อกี้นี่ อ๋อ มันเงื้องไปทางใดถ้วยนะ สบายดีวะเนี่ย โอ้ เหนื่อยมันดีพี่น้องเอ้ย เนาะ เห็นว่าก็ เฮ็ดช็อตให้นะ เออ โอ้ ช็อตนั้นนี่ก็บ่ไหวกันนะวะยาวเว้ย มันบ่คุ้มเสียเลยเถาะ ได้เลยครับ ฮะ ได้อยู่ ได้อยู่บ่ อ้ายก็ซื้อมาให้ตี้ สิไถ สิไถ ไถนาให้เพิ่น นาใช้ได้ปานนี้ นานี่เด้นี่ นาเพิ่นนี่บ่ บีไถแตก ถ้าบีไถ เออ กันน้ำมัน ถ้าบีไถกับน้ำมัน บ่มีบีไถกับน้ำมันบ่ ณ ตอนนี้นะ เออ บีไถแตก เออ เออ ก็ เออ เฮ็ดเปลี่ยนเป็นอยู่บ่เจ้า เป็น เป็นเนาะ แต่ละปีแล้วก็อันเปลี่ยนเนี่ย อันมาไถนาไถหยังช่วยอยู่ สิไปไถนาช่วยน้องน้อย เชื่ออยู่ ช่วงสิเอาอยู่อยู่ ช่วงสิเอาอยู่อยู่ รถส่งเลขครับ เป็นหมด รถไถโค้งวิกิวเฮาเด้ สู้ตายแล้วอะ โค้งสี่เกียร์แฮงสำบายเนาะ โอ้ เฮือนน้องน้อยนั่นก็มีรถไถโค้งสี่เกียร์คือกัน แฮงสำบายตอนนี้ อยากได้เมีย โอ้ อยากได้เมีย อยู่นำเพิ่น หึ อยู่นำเพิ่น อยากอยู่นำเพิ่นอีก โอ้ บ่เพิ่นมาอยู่นำบ่ อยู่นำเพิ่นก็ได้ อยู่นำเพิ่นก็ได้ อยู่พี้มันหลายคนเลย แม่กับน้อง หลานพร้อม แม่กับน้อง หลังใหญ่ได๋ น้องเขาก็ไปอยู่พุ้น อยู่ไทย เอาข้ามลงไปไทย น้องก็ไปเฮ็ดเวียกอยู่พุ้น อ๋อ มักอีหลี ผู้หนึ่งก็เอาผัวอยู่บ้านกิ่งโก มักแฮงอีหลีบ่ มักแฮงอีหลีบ่น้องน้อยนี่ มัก มักหม่องใดเล่า มักหม่องใด มักน้องน้อย บ่ฮู้ โอ้ รู้สึกว่าเห็นแล้วถูกชะตาสิบ่ มักเลย ตัวอ้ายพามาเด้ เออ ไปมาบัดนี้ ไปมาล่ะ ไอ้นิว เออ เดี๋ยวๆ ถืกแล้ว เรามักผู้สาวถืกแล้วเนาะ แนวมันแหละ มักผู้สาวถืกแล้ว มันจะมักอันผู้เมียเขาได้บ่ได้เด้ เนาะ ถืกแล้ว ยังบ่ทันเคยมีครอบมีครัวบ่เจ้ากะ ยัง ยังอยู่ โสด เออ ไกลอยู่สั่นคำบอกนั่นน่ะ ยันว่า อัน ต่อมากับซื้อก้อนเป็ดแล้วซะ โอ้ โอ้ย โอ้ ติ่งซื้อมาได้ไหนเนาะ แม่นจังเลย เปื่อยซื่อ โอ้ย แม่นอยู่ เห็นว่ากันเนาะ เอา มีแต่ว่า ทำซื้อมาเลยสิไปให้ อ่า มี ไอ้มีด ได้ครึ่งหนึ่งก็เอาละ หมู่บ่เอามีดให้เฮาจักเทื่อ โอ้ย เห็นแล้วมีดบ่ได้ก็จะเอามีดให้เราก็ พูดเห็นหน้า ได้แล้วบัดนี้ เมื่อกำใส่ได้เนาะ โอ้ บัดนั้นนึกบ่ได้บุ ยังบ่ฮู้เพื่อนเพิ่น ยังบ่ฮู้เฮือนเหรอ เออ แต่ว่าบ้านนาแพกน่ะเคยเข้าอยู่บ่ เคยเข้าอยู่บ่บ้านนาแพก เคยไปบุญเทื่อนึง เคยไปบุญครั้งหนึ่ง นั่นแหละบ้านเพิ่นเด้อ แต่ว่าเฮือนที่ปลูกใหม่เฮ็ดใหม่ให้น้องเพิ่นนี่ อยู่วังตรงข้ามกับปามิกนั่น ใกล้หม่องที่ว่าเขา ใกล้สิฮอดโค้งหน่อยหนึ่งนั่น สิฮอดก่อนดอกเฮือนน้องเพิ่นน่ะ โค้งนอกพี้ ก็บางเขาเพิ่นขายเห็ดขายฮอนน่ะ ถ้าว่าไปหน่อยหนึ่งเขาขี่ลงไปสิแม่นบ่ เอาลงไปพุ้นเนาะ มันสิอยู่ซ้ายมือ เห็นหลอกเฮือนงามๆ เห็นมีแต่โค้งมันอยู่หั่นน่ะ แม่นละ เฮือนเจ้าน้อยเราอยู่หั่นน่ะ โอ้โห มันขาดเท่าไหร่ก็ยังขาดเนาะเท้า ไปหาปาดมันอยู่แหม เมื่อยนำเด้ เป็นจั่งใด๋นี่ คิดฮอดบ่ ขาดอยู่ ข้อยก็คิดฮอดเจ้า ชั่วโมงจะมิ่งอยู่โด ข้อยจะ ชั่วโมงสิบ่ลงมาแล้ว แหล่เข้าไป ข้อยเขาเฮ็ดข้อย แม่นบ่ บ่ได้ขึ้นบ่ โอ้ย เจ็บ ตอนเสียใบน้ำบ่ โอ้ ช้อนแข่ใบน้ำเฮ็ด โอ้ ไปส่วนหมอนี่ลงตึงแหเนาะ เด้ เดี๋ยว หาขึ้นมา หึ ตัวอ้ายยังบ่มา พากันลงตึงแห หาขึ้น บ่ บ่ยันปีงบ่ เขาได้คอนเทนต์สองคลิป ไผ บ่ยัน เขาได้คอนเทนต์พุ่นแหละ บ่ยันปีงบ่ ไผล่ะ ไผถ่ายคลิปน่ะ เอา เจ้า ตัวเฮา ถ่ายคลิป แบบรีคอนเทนต์ บ่ เว้าอีหลีน่ะ ใช้ไม้เบิ่งดีกว่า ตัวเฮาลงไปตึงแห นึกว่าสิมาหล่ออัน อยากเฮ็ดยูทูบหรือเปล่าจังได๋อันนี้บ่ บ่ น้องงานี่ ถ้าเบิ่ง เฮานอนเฮ้ย จะเพิ่นเบิ่งกิ้งลงโหย กิ้งลงโหย ท่าใดน่ะ ถามท่าแล้วบาดมันชันอยู่บ่ ท่านอน ท่า ท่านอน เออ กิ้งเลย ท่าน้ำแล้วก็ไหลลง เออ เขาคือว่าไวอะ เป็นเน้นนะ เสียดีบาดนี่พี่น้องเอ้ย เออ ไวอะ 7 คูณ 2 เลย เอาเสียวอ่อนนะ จะได้มันออก เออ เออ ท่านอนแล้วนี่ ท่านอนเจ้านี่บ่ หว่านแหนี่น่ะ นอนงมปลา นอนงมปลา คือนอนอยู่เทิงโคกพุ้นบาดนี่ เออ พี่น้องเอ้ย เบิ่งนี่ น้องเพิ่นอัดวิดีโอไว้ มื้อเช้านี่เนาะ แม่นบ่ แม่นบ่ล่ะ โอ้ คักแน่นี่ หน้าจอโทรศัพท์เจ้าก็เนาะ โอ้ เบิ่งจนบ่ออกเลยพี่น้องนี่ โทรศัพท์น้องงาบ่ ของน้องงาเพิ่นนะพี่น้อง เจ้ย มันก็เสียงแนวนี้ โอ้ แบบว่า น้องไปเฮ็ดได้คือคักแท้ เสียงคูณสองเลย นะ เด้ อ๋อ สภาพนะคะ โอ้โห โห ไทยอีกเด้ ได้บ่ ได้บ่ เออ ให้งานอยากเฮ็ดยูทูบนะน้องงาน เนาะ บ่ แม่น อัดคลิปไปซื่อๆ เฮ็ดลิ้นซื่อ เฮ็ดลิ้นซื่อ ๆ ดูไปดู เฮ็ดลิ้นได้ดีได้เนาะ เนาะ แรกๆ มันก็เริ่มดิ้นเล่นให้แล้วน้องเอ้ย ต่อไปก็ตั้งใจแล้วบัดนี้ โอ้ ใช่ เคยอยู่วังไหน อยู่นี่บ่ ปิ้งลายนะ ฮะ บ่แม่นน้องไปตึกมันนั่นตึก บ่ ปิ้งได้บ่นี่ บ่ได้บ่ ตึกปิ้งติ โอ้ ยอมซั่น บ่เว้าถึงก็ได้เรื่องปิ้งนะ มีแต่อะไร หาทางอื่นซะ หาเห็ดหาหอน ขุดจุดงจุดนูนไปพุ้น ขุดจุดงจุดลอไปได้อยู่ คำเพิ่นลงห้วยมีปิ้งนี่ บ่ชวนข่อยก็ได้ ไปกันเนาะ เออ โธ่ โอ้ เราเล่นคอนเทนต์คักดีนี่ นี่กูว่าแล้ว นี่กูว่าแล้วว่า เออ คักๆๆ พี่น้องเอ้ย เออ อีก 10 พัน อีก 10 พัน อีก 10 พัน จ้างให้เรานอนขี้ดินบ่ 10 พันน่ะ เอาเงินบักหำ เออ เอาซุมอายบ่ได้เล่นติ๊กต็อกบ่ มีแต่เอาลงเฟซนะบ่ ถามมึงข้าวกันเด้อ ไปใช้เมือบ่ เมือละบ่ โอ้ เดี๋ยวสิบอกให้เด้อ โอเค โอ้ บ่ธรรมดาเด้น้อยเนาะ อ๋อ อุ๊ย ตกใจเบิด อันเฮา บ่เข้าเนาะ มีจก มีจก จกหาอันปลาบ่ ได้อยู่บ่ บ่ กะปูก็บ่ได้บ่ บ่ จ้ะ จะว่าคิดสิได้บ่ โอ้ยตาย เออ ได้อยู่เว้ยพี่น้อง เออ เอาละเอา โอ้ แต่ว่าคือว่าย่าไว้จักดอกเนาะ ละเบ้า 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 อันเปิดช่องเฮานึกว่าบ่ได้ เอาบ่ บ่ บ่กล้าบ่ อยากจะเล่าอีกดิ เปิดช่องน่ะ คนเบิ่ง คนเบิ่งหลายได้เงิน แม่น ถามบ่ยาว เอ้า ตัวเฮ็ดเดียว เออ คนเบิ่งจักพันจังได๋ เบื้องต้นมันก็เบิด โอ้ย ยังแม่นเบิดหม่องงะหม่องยินซะดีอีกกับมีดเจ้านี่เนาะ เป็นอะไรก็ค่อย เอาโทรศัพท์ก็ได้ เนาะ ภูมิใจได้ช่ำนี่ โพดโพพี่น้องเอ้ย เออ ก็ได้แกล้งแหน่นิดนึง จะบ่ได้กิน เนาะ จังเป็นจะได้พี่น้องเอ้ย เมื่อยเด้ เป็นแนวนี้เนาะบัดนี้พี่น้อง บ่ได้ขึ้นนำกันก็ล้นเติบล่ะ เตาหายไปได้เนาะลูกปีว่าจัก โอ้ เมียนอนแทน แทนแล้วบัดนี้ โอ้ ถือลำเสียมเวิร์นอยู่ เออ ถือลำเสียมเวิร์นอยู่ งูเขียวอยู่ ฮะ งูเขียวอยู่แซนน่ะ บ่ บ่มีดอก ฮะ ใช่ นี่ตอนกับพวกมันก็มี เอา โอ้ย ย่าน อยู่หน้าโคกก็มี อยู่เพิ่นก็มี อยู่ไส อยู่เพิ่นก็มี อยู่หน้าโคกก็มี มีหมด มีหมด อยู่ดอกนั้นมีหมด ข้างแน่นี่สิเนาะ เป็นหน้าผู้ปีเด้ หวานกันพี่ปอบ กันมวยพี่ปอบเข้าสิบ่ เออ แซ่บพี่น้องอ่ะ ยังคือเก่าน้อยเนาะ ยังบ่ทันไถจักดีบ่นานนี่นะ ไถสองเฮือแล้ว เฮือที่สามบีเตะ ไถอยู่สองเฮือ เฮือที่สามไม่แล้ว ยังบ่แล้ว บีแตก เฮ็ดแล้วเด้อบัดนี้ เดี๋ยวนะ บีบตายแตกพี่น้องอ่ะ วงหนึ่งเท่าไหร่น่ะ โอ้โห โอ้โห เฮ็ดอะไรสันบานนี่พี่น้องเอ้ย มันสิบ่ได้สิจกขุดเอาซั่นบ่ หลายคนก็เลี้ยวไว้อยู่เด้นี่ ขุดปีดขุด หน้าโคกอะยังบ่ได้หว่านกล้า หน้าโคกเจ้านะ เอ้ย ชั่วโมงได้หน้าโคกเจ้า ชั่วโมงผีภาษา เออ ได้เวลาช่างภาพไป เนาะ ทางบ่าวบ่ได้เห็นเลย เสียวอันนี้ไปนำบ่าวลีนะ เป็นอะไร เอาพาย่าน พาย่าน ยั่วเข้าไปแล้วก็เล่นปุ๊บสิบ่ โอ้ย เรามักภาพไอ้ดอนเป็นตาย่านเนาะไง มักภาพ นี่ก็เออ ย่านหมด เออ เอาพี่น้องบ่าวตูนกะอันนี้ เห็นแต่พี่น้องเพิ่นคอมเมนต์เข้ามากันหลายหลายพี่น้อง นี่ ทั้งอีหล่าเพิ่นนี่ เอ้า อันมันคือน้องหยังเนาะ น้องอุ๋งอิ๋ง เพชรบ้านแพงว่าซั่น นักร้องเด้นะ คือเบิ่งเขาเบิ่งหรือเบิ่งใช่เบิ่ง เอาไอ้ลี่ก็เอาให้เบิ่ง มันคือบ่อนใด เนาะ คือบ่อนใดว่าซั่น เพลงหยัง อ๋อ ฮะ เพลงหยังร้อง จักสิแม่นเพลงหยังหลายๆ เบิ่งก่อนเด้อ น้าบ่าวเบิ่งก่อน จะบ่ติดลิขสิทธิ์บ่เนาะเนาะ เห็นคอมเมนต์เข้ามาหลายพี่น้องเอ้ย คือแฮงว่าซั่น ตาตีเพิ่น คืออยู่ บ่ได้มาเฝ้าตะกร้าเนาะ แต่ละมื้อนี่เนาะ บางมื้อก็บ่ได้มา เอ้า บ่ได้มาบ่ ป้าได้บ่ได้มา เออ ไผสิมาเฝ้านั่นแหละ เอา เจ้าบ่ เออ เจ้าไปไส อยู่เฮือน อยู่เฮือน เฝ้าเฮือนเจ้าบัดนี้ เปลี่ยนกันบ่ บางเทื่อก็มีคนอยู่เฮือน บางเทื่อเฮาบ่ อันนั้นแบบ อ๋อ คนแบบ เออ แม่นไปดองมื้อนั้นนะ อ๋อ แล้วเมานี่ เมื่อย เอ้ย ไหน เอ้ยก็มา เนาะ นี่แหละเฮ้ย เอ้า เผ็ดอย่างนี้ไป เราเฮ็ดหยัง เอาเสียงซ้ำทำไม บ่ยาวเอ้ย เฮ็ดจังดีล่ะ บัดคักๆ กกอกเข้าบ้านนี่ อ้าว ไข่ตะปูเนี่ยกกอกอะไรนี่ครับเอา งายัง ไปเด้อ ดังเด้อ ห่างเข้าไปไกลก็ยังห้องอยู่เฮาอยู่ เดี๋ยว จุยอี้จุยอยู่จักเฮ็ดไปซั่ง เฮ็ดอีหยัง แม่นบ่ คือบ่ ใช่ ใช่ เอ้า คือบ่เห็นผู้ฮ้องวะ เอาไปห้อยหม้อเด้อนี่เด้อ นี่ผู้ชื่อ อย่าไปเตาะ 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 มันสิตาย ตาย หมากใหญ่เด้ บ่ มันสิตาย โอ้ย บ่ทันละ มันก็บ่ยากตัว อยากให้หยังตายก็ตอกตะปูให้ตายแล้วตัว เนาะเฮ้ย โอ้ย เนี่ยมัน ก็หา เว้าดีนะ บ่ ข้อยก็หาสิได้ยินเจ้าเว้าอยู่แล้ว เอามันสิตาย อย่ามัน เจ้าฮู้บ่ว่าตอกตะปูใส่นี่ ปิดก่อนละ แร่เหล็กมันจะเฮ็ดให้หมากเจริญเติบโตใหญ่ เออ ลก เอามาเตาะเต็มเลย แข็งแกร่ง ข้อยก็มีเหตุผลของข้อยคือกัน เอากระตอกลงนะ กดตัวไฟ ไฟไหม้นะ ตัวจูดไฟเหมือนนะ เด้ ตาย เงามัน อันกะ ตัวมันอยากตายเนาะ เอา บ่ อันอายุเพิ่นมีส่ำนั้น มันบ่เกี่ยวกับตอกตะปูนะอ้ายว่ะ เออ เนาะ มันก็บ่ยากแล้วอยากตอกจริงๆ เออ ตายแล้ว โอ้ย เจ้านี่ ฆ่างัวฆ่าไก่ฆ่าสัตว์ยังไงบ่ยาก เนาะ บ่ได้เลยนี่ ช่างเป็นแท้นี่ กินบ่อยขนมนี่ โอ้ เอามา คำอยากก็มากินเสียมา มา เข้าตุ้มมาร่วมกันพี่มา เออ ปะฮอดตะปูปาดนี่เฮ็ด เอาล่ะ พากันชวนกินเด้อ โดย ขอบใจหลายๆเด้อ เจ้า พากันชวนกิน อีสิเธอหนุ่มไทยนี่ เอาของแท้ได้เด้อหนาวไหม แกะกินโลด อึ๊บ นะ โอ้ ฮ้อนแท้หน่อยเนาะ เล็กกระเดนี่ ก้าเราก็ยาวละบาดนี่ บ่ตูนเบิ่งตอนนั้นโลด โอ้ ก็แบ่งกันโลด ขอบใจเด้อ ที่เหลือได้ซะบัด ไปขนม เออ โอ้ บ่เป็นหยังไงนี่ รสอันนั้นแซ่บ รสอัน มะพร้าว ชาเย็น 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 มักรสชาเย็น เย็นนุ่มเย็นเพิ่นน่ะ อันนี้รสกล้วย เอามันจึงสิได้อันนั้นเด้บ่ยาว สารอาหารบ่ เออ สารอาหาร คักคือซั่ง พากันมาสองคนกับเมียมื้อนี้ มาฮอดแต่เช้าเพิ่นบ่ 11 โมง ประมาณ 11 โมง เมื่อไหร่จะขึ้นไป ฮะ ยังว่านี่แหละ มาเบิ่ง ได้บ่ เบิ่งเขาเบิ่งหยังก่อน มันแตกแล้วบ่ ก็จังว่าน่ะ ยังบ่ได้ออกไปเบิ่งอยู่ มันแตกบักใหญ่เลย เข้าออกเข้าอันบ่ เรียบร้อยแล้วบ่ ดินน้องป๊อป เรียบร้อยแล้วบ่ยาวเอ้ย คือจังว่าเห็นว่ามีแจ้งเขาดีบ่ 2,000 เออ พอดีแล้วนะ ตอนนี้กับเรื่องดินเรื่องรอนน้องป๊อปก็ถือว่าแล้วเสร็จสิ้นเป็นที่เรียบร้อย ได้ซื้อแล้วบ่ยาว เมื่อวานนี่แหละ ถ้าผู้ใหญ่เพิ่นมาถามเฮ็ดหยังต่อไป ก็มีแต่ไม้แต่ตอกคือเก่าแล้วว่ะ แม่น ถ้างบมันหลายก็แม่นซื้อเสาซื้อหยังหั่นแหละ ซื้อไม้ซื้อตอกหั่นแหละ มาไว้ให้น้องเพิ่น นำข่อยก็มีอยู่ล้านหนึ่ง นำข่อยก็ พอดีมื้อนั้น บ่ดีติ นำบ่ดีนำแน่บาดนี้ มื้อนั้นบ่ เออ ก็สั่งเสาก็สิได้อยู่เด้ข่อยว่า ได้แล้วเนาะ เนาะ สั่งเสามาไว้ให้ เจิดเข้าเฮือนละบ่าวแล้วผัว เสาเฮือนอันนั้นว่าลักแลน เราเป็นคนแทกเด้ แทกข้างนี้ก็ 20 ข้างนี้ก็ 20 20 ไป 20 มาไปตกอยู่เฮือนเราอะ อยู่ตารางเฮือนพุ้นอีกเสาหนึ่ง ก็โอ้ยเราอะ ดีหรือบ่ดีบัดนี้ ฮะ ดีบ่คือบ่ดี โย เว้าตามหลักมันก็บ่ดีนั่นแหละ มันอยู่ตารางเฮือนแล้วเนาะ ลักแลนกันเลย มันสิได้มันโจมเฮือนแล้วหนีแล้วบ่พื้นมันนะพี่น้องเอ้ย แล้วเอาได้มัน ก็เอาคือเก่าหั่นแหละ เอาตารางคือเก่า ตารางคือเก่า มันวัดตกหั่นเด้ ก็บ่เป็นหยัง มีแต่ว่าบุญละมื้อหน้าห้าหกไป จั่งว่ากัน เฮือนน้องเพิ่นนั่นแหละ กกมะขาม กกมะมี่นะ เฮือนน้องเพิ่นเองใช่ไหม อยู่นั่นเลย เอา ซื้อดินนำเจ้าของดินเลย แม่น เอาอยู่หม่องหั่นละ ก็ โอ้ย ลมจะระโนบาน เจอแล้วเรียบร้อยละ ร้อยแล้ว แม่น เป็นเจ้าของที่ดินเต็มโตบาดนี่ ไผยังอยู่เทิงพุ่น ยังอยู่ เพิ่นก็ยังกะหลายคนอยู่ วันนี้ข่อยลงมากับบ่ไล่เมื่อวานนี่สองคน ที่เหลือก็ยังอยู่พุ่นเบิด ก็จั่งว่า ลุงหนวดต้องมาพร้อมกันบ่คือก่อน ลุงหนวดลงมาก่อนมื้อหนึ่ง ลงมาแล้วก็เรียกว่าให้ลงพร้อมกันนะ เพราะว่าฟ้าวมาไถนาว่าซั่น หว่านข้าวว่าซั่น ก็เลยลงมาก่อนว่า แม่นแล้วมักอันยำยาไปอยู่อะ เออ เห็นแล้วบ่สุฟังอยู่ ก็เลยลงมาก่อนแล้ววะ บ่ขึ้นบ่ ต้องว่าแล้วขึ้นนะ ต้องครับ พร้อมมื้อใดซะ ยังบ่พร้อม ยังบ่พร้อมอยู่ ยามใดสิพร้อม ต้องว่าแล้ว เบิดได้สิบอกให้ เบิดแต่หึงเหรอ โอ้ย เงินข่อยเบิดแต่หึง เออ โอ้โห เรื่องเงินนั่นบ่ เบิดแต่ลนแหละ ไปโทรไปยืมเจ้าหนังกา แหล่เขาติ บ่กล้าบอกอะ โอ้ เจ้าเบิ่งนั่นแหละ มันเว้าได้ เว้าอยู่ ถ้าหมู่มีมื้อนั้นนั่น ได้อยู่เท่า พอได้อยู่ติ ได้อยู่ มันอีกได้เหรอวะ จังหวะ มันอีกได้บ่ มื้อนี้นะ แกถ้าจะครับ เนี่ยแหละข่อยสิไปหาเงินเนาะ พอเท่าไหร่เนี่ย ถามก่อนเท่าไหร่ เออ กะแล้ว 3-4 ล้านแล้ว 3-4 ล้านพุ้นน่ะ ล้านหนึ่งก็ได้ เอา เออ พอฟังอยู่ แต่นี่ล้านหนึ่งเนาะ หมู่สามเอาสี่รถปะตะ มันใหม่เลยนะเท่า ใหม่กันมา ใหม่คือกัน หนักพี่น้องเอ้ย ว่าได้ บ่ได้ขาย ของมูล ข่อย เมียข่อยชวนมาขายอยู่นี่ เจ้าเห็นอยู่ในคอเมียข่อยน่ะ หายแล้วบ่ หายแล้ว หายก็หายตื่มมา บ่ได้มีใด ข่อยบ่ปากซื่อ เจ้าเห็นบ่ในคอข่อยน่ะ เอาดิน่ะ เบิดแล้ว เบิดแล้ว ไปแล้ว โอ้ย เอาขายแล้ว เมื่อยมันจะพี่น้องเลย โอ้ยจ้ะ มันบ่ทันเนาะ มันหมุนบ่ทันเนาะ มันออกหลายกว่าเขา มันเดี๋ยวจำเป็นแล้วพี่น้องเอ้ย เออ คือฮู้แหละพี่น้อง ข้อยยังหลายแล้วบ่ยาว เฮ็ดเวียกนำอันนี้ก็จ้างคือเว้าแหละพี่น้องเอ้ย ไถฮุดไฮ่ฮุดนาหว่านข้าวนะ ปีนี้ก็จักปุ๋ยจักน้ำมันอยู่นำข้อยเบิด สากกะเบือยันเรือรบ เจ้าเฮ็ดนาเนาะ ปีนี้นะ ถือว่าหนักอยู่พี่น้องเอ้ย ถือว่าแนวใด กระบุงก้อนกระตามาบาดนี้ ป๊าดโธ่ เบิดไปหลายล้านเติบ บ่ต้องเว้าถึงตัวใหญ่ เมื่อยพี่น้องเอ้ย บ่ต้องเว้าถึงตัวใหญ่เนาะ บ่ต้องเว้าถึงเลย แต่โจ๊ะก่อนเลย หมู่คำว่าพื้นดึงรถดึงล่างนี่ เฮาไปก่อน ส่งมาให้กันเบิ่ง ส่งให้เบิ่งซื่อ ส่งให้เบิ่งซื่อ เพราะเป็นแรงบันดาลใจ โอ้ แฮงท้อครับ เออ บ่พี่น้องเอ้ย อันเห็นอันนี้ เห็นเพิ่นโพสต์รถขายในเฟซในหยังซี้นะ บางเทื่อเฮาเห็นแล้วแบบราคามัน 7-8 แสนจังซี้นะ แบบ 750,000 850,000 สี่ประตูพวกนี่แหละ คือทีมงานเฮาซื้อกันนี่แหละ รถใหญ่บ่ยาวสิฮู้ดีดอก เห็นแล้วก็ส่งให้กันเบิ่ง พอมีแรงบันดาลใจสู้ต่อไปหั้นนะ เออ วันนี้ส่งให้เบิ่ง เพราะว่าแฮงแล่เข้า แล่เข้า โอ้ย ตายว่ะ มีแต่สิขาย มีแต่ขายมูลออกนะ สิว่าแนวใดเนาะ โอ้ย บ่ดาวสู้ไปแล้วเฮ้ย เฮ็ดได้แต่ข่อย เห็นข่อยบ่ปากสิเกิด อย่าว่าได้ เออ แล่กันเนาะนาง เออ จักอยู่บ่นี่ บ่ อยากแต่อื้อเนาะ ฟังจะเว้าซื่อ เออ ฟังเว้าก็ม่วนนะติล่ะ แต่ฮู้อยู่ว่าเงินบ่มีเงินเนาะ ประมาณนั้น เว้าเกี่ยวกับนี่แหล้ว เงินคำกำแก้วนี่แหละ เออ เว้ากันหล่อนๆนี่แหละพี่น้องเอ้ย เออ ขาวนี่ อันดำ ตัวมันขาวกันอยู่ ตัวดำกันเนาะ โอ้ เว้าแล้วเฒ่าแหล่ยังเว้าอยู่ โอ้ย ยังบ่จักบ่จัง เงินบ่มีมันก็ผิวก็บ่มีแหล่ไปนำ มันแนวมันแหละคิดหลาย เพราะว่าเฮาหนึ่งเฮาคิดหลาย สองคือมันก็เป็นได้แล้วเนาะ อันแนวกินบำรุงร่างกายเจ้าของก็บ่มี โอ้ เพื่อ กินอันนั้นมีหลักวิตามินเนาะ เดี๋ยวนี้ เด็กน้ำหัวเชื้อกินอีก เดี๋ยวนี้มันน้ำห้วย เกือบ เกือบ น้ำกระตุกใหญ่ๆแน่ เออ คักเลยกระตุกกันนั่นน่ะ พี่น้องเพิ่นนี่นะ เออ เอา โอเค พี่น้องเอ้ย เดี๋ยวมันสิยืดสิยาวกับมุ้ยยังได้เนาะ ในคลิปนี้ก็มาเยี่ยมมายามทั้งน้องเพิ่นมื้อนี้ก็ได้ บ่มีหยังใหม่นะ เนาะ ก็มาเยี่ยมมายามนี่แหล้ว คิดฮอดคิดถึง มาเบิ่งว่าไถนาแล้วหรือบ่นะ ไปมาแล้ว คำว่าซั่นแหละสิมาไถซอยว่านะ จักไฮ่จักได โอ้ ไถนาเจ้าของมาแล้วกว่าสิจมก่อน เอาไล่อยู่นะ ช่ำซอยมันหลายคนเนาะ บ่ยากนะ วนฮอบหนึ่งสองฮอบก็ได้แล้ว เอ้า จังบ่ได้ บอกให้อันบอกอยู่เด้กินนี่ กี่ไถเห็นบ่ ชื่อมันไม่มีไถ เรากินนี่ กับน้ำมันเรา เราสั่งข่อยคืออัน คือคิดว่าอะไรวะ คือคนเฮือนนี่นะ เออ คือหมู่คู่เพิ่นนี่ เออ ชื่อมันมีไถแล้ว เบิดแล้วเลย มันแตกติ แตกแล้ว มีไถนี่แล้ว โอ้ย โดย โอ้ย ปานใดมันบ่ เออ เบิ่งก็ลำปานใด แล้วก็บ่เต็มร้อยปานใดนะเนาะ แม่นบ่ 80 90 นะ เราสูบ เราสูบมันเลย เราเศร้า โอ้ แต่กี้เห็นบ่ ติด เราเคยติดแต่แล้วมันเลอะๆบัดนี้ ยังดีเด้อออกมาได้ เนาะ แล้วมื้อนี้จะไปเล่นติ บ่ฮู้ บ่ฮู้แล้วเนาะ โอ้ คนจริงนี่ปัญญาบัน แซ่บใส่ขนมม่วงอีหลี ทำแบบกอยปลาแดกอันนี้นะ บ่ต้องกอย ใส่ปลาแดกหลาย ใส่ยัดลงไปหนึ่งเลย ตี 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 อันกับเกลือแป้งนัวเข้ากันนะแซ่บอีหลี มัน แต่ก็บ่ได้ปรุง มันบ่ได้เข้ากันได้ แม่นบ่ เปรียบแล้วบ่แซ่บ แซ่บอยู่ แนวใส่แซ่บกะ แกงหนูบ่ แกงเกี่ยวกับเห็ดอบหยังก็แซ่บอยู่ ไป ว่าแล้วก็เฮ้ย มันฮ้อนได้ หาอาบน้ำได้ปะ ได้ปูปลาอยู่ไสก็ไปหามาได้เนาะ อย่าว่าแล้วก็ได้ ไป อยู่ดีมีแฮงเด้อบัดนี้เด้อ สำบายดีล่ะ สำบายดีเด้อ ไปพี่น้องเอ้ย ล่ำลาแหละ อยู่ดีมีแฮง สำบายดีอีกรอบหนึ่งเด้อ